హాయ్ ఫ్రెండ్స్, ఇవాళ మనం మైన్క్రాఫ్ట్ ట్రైల్లో విలేజ్కి ఎలా వెళ్ళాలో తెలుసుకుందాం. ఈ విలేజ్కి వెళ్తాం చాలా సింపుల్ ఫ్రెండ్స్. మనం చాలా స్ట్రైట్ రూట్లో వెళ్దాం. ఇలా స్ట్రైట్ రూట్ వెళ్తాం ఎలాగో తెలుసుకుందాం విలేజ్కి. ఓకే, ఫస్ట్ అయితే మనం వుడ్ కలెక్ట్ చేసుకుందాం. వుడ్ వచ్చామా? ఓకే, వర్క్ కలెక్ట్ అవ్వాలి. ఇది కోకోనట్ ట్రీ అనుకుంటా గాయస్. ఓకే, మనం ఇప్పుడు దీన్ని వుడ్లో కనెక్ట్ చేద్దాం. వచ్చేసి ఒక 8 స్టిక్స్, క్రాఫ్టింగ్ టేబుల్ ఇక్కడ పెట్టేద్దాం. ఇప్పుడు మనకి ఒక యాక్స్, స్టాల్ కాదు. ఓకే, పికెక్స్ అంతే. ఇంకా మనం అయితే బయలుదేరదాం. దీన్ని మనం తీసుకున్నాం. మనకు ఫుడ్ కూడా అవసరమే కదా, అంటే తీసుకున్నాం. ఇక్కడ నుంచి ఇలా స్ట్రైట్గా వెళ్ళాలి. ఇలా వెళ్ళాలి, స్ట్రైట్గా వెళ్ళిపోదాం. ఓకే, మనం ఇక్కడ ఇలా వెళ్దాం. ఓకే, మనకి కనిపించింది. షీట్స్ వేసేద్దాం. రెండో షీట్ బ్లాక్ షీట్. అవ్వట్లేదు మనకు వచ్చేసి. మనం ఎక్స్ట్రా స్పీడ్గా వెళ్దాం. ఇలా మనం స్ట్రైట్గా వెళ్ళిపోవాలి. ఓకే, మనం అయితే ఇలా వచ్చేసాం. ఓకే, ఇక్కడ కోల్డ్ ఉంది. ఇక్కడ నుంచి ఇలా స్ట్రైట్గా ఉంటాయి. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్. వెళ్ళాలి వాటర్లో. ఓకే గాయ్స్, మనం వెళ్ళిపోతున్నాం. మనం కొంచెం ఫుడ్ అయితే తినేద్దాం. ఫ్రూట్ తీసుకుందాం. ఇప్పుడు మనం బయలుదేరదాం. త్వరగా
ఇలా వెళ్తే ఓకే ఇక్కడ ఓషన్ దాటాలి. పర్వాలేదు. ఇక్కడ పెట్టి మనం అయితే ఒక బోట్ తయారు చేసుకున్నాం గాస్. మనం బోట్ తయారు చేసుకున్నాం, పర్వాలేదు. అలాగే వెళ్ళిపోదాం. స్ట్రైట్ వెళ్ళాలి గాస్. మనం కట్టుకుంటే మనం ఇక్కడికి వచ్చేసాం. ఇక్కడ లా ఉంది, జస్ట్ మిస్ గ్యాస్, లేకపోతే దీంట్లో పడిపోదాం. మనమైతే లేక్ ఫాలో అవుతూ వెళ్ళాలి కదా. మనం ఈ లేక్ని కనుక ఫాలో అవుతూ ఇలా వెళ్ళామంటే మనకు కన్ఫామ్గా వెళ్ళేది వస్తుంది కదా. త్వరగా వెళ్ళాలి. ఓకే మనం ఇక్కడి నుంచి వెళ్ళాలి. ఓకే స్ట్రైట్ వెళ్ళిపోవాలి. మనం ఎటు వెళ్ళిపోతుంది. ఓకే మనం అయితే వచ్చాము. వావ్ గాయ్స్, మనకైతే విలేజ్ వచ్చేసింది. వావ్ సూపర్. ఇక్కడ అయితే విలేజర్ అన్నాడు. ఏమిస్తారా? బాబాయ్ రేట్లు ఎక్కువ పెంచేసారు వీళ్ళు. నేనంత కొనలేను. నన్ను కూడా చేర్చుకోరు పక్కన. వీళ్ళు వచ్చి చూడండి అలా నిద్ర అవుతున్నారు. నా బిడ్డ పారిపోయాడు గాయస్. మీకు కనుక ఇలాంటి వీడియోస్ ఇంకా కావాలంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి గాయస్.